สวัสดีค่ะ มาเด้อค่ะ กินก๋วยเตี๋ยวขั่วไก่มื้อนี้ แซ่บๆ อาหารกลางเว็น อันนี้ก็แหนมปิ้ง ผักสดกรอบๆ ผักสดอันนี้กรอบๆ เด้อค่ะนี่ ผักนี่ต้นนี้กรอบ แล้วก็บักม่วงเขียวเสวยค่ะ เด้อค่ะ กินนำกัน ลูกสาวก็นอนอยู่หั่น แดดฮ้อนกระเทิบเข้ามาใต้อ่างแล้ว ก๋วยเตี๋ยวขั่วไก่ เขาสิใส่ไก่ ใส่ไข่ ใส่ผักคะน้าค่ะ ไก่ โดนๆ กินทีค่ะ แต่เพิ่นใส่เส้นหมี่ขั่ว บางคนเพิ่นก็ชอบเส้นใหญ่เนาะค่ะ เส้นหมี่ก็สิแซ่บอีกแบบหนึ่ง สำหรับผู้เพิ่นบ่กินมัน เพิ่นก็สิกินเส้นหมี่ กินกับผัก กินกับไส้กรอก กินกับแหนมปิ้ง เสียดายบ่ได้ซอยขิงมากินกับ รับได้รับดี ผักกาดพันธุ์นี่กรอบๆ นะคะ นี่ค่ำมาก เริ่มสิมีเมฆอะ ค่ำมาลาดพร้าว ตกใจน้ำหยดในอ่าง ผู้ใดเพิ่นกินเผ็ดเพิ่นก็สิเอาพริกป่นโรยอะค่ะ เฮาบ่กินเผ็ด เฮาก็สิกินจืดๆ กินแต่ก๋วยเตี๋ยวน้ำหลายก็เบื่อ มากินก๋วยเตี๋ยวไก่ขั่วมั่ง อยู่กรุงเทพฯ นี่บักม่วงกินตลอดปีอะค่ะ เสียดายบ่ได้ซอยแหนมมากิน เอ้ย บ่ได้ซอยขิงมากินกับแหนม ซ่บเด้อค่ะ ก๋วยเตี๋ยวขั่วไก่ แซ่บกว่าราดหน้า เพราะว่า อันนี้มันได้กินแต่เนื้อล้วนๆ ลูกสาวนอนหลับสนิท ลมคือกันกับลมหนาว คือจั่งหน้าหนาวสิมาแล้วอะ มันลม จบคลิปไปแค่นี้แหละค่ะ ก๋วยเตี๋ยวขั่วไก่ มารีวิวให้เบิ่ง อาหารกลางวันยัง มีแหนม มีผักสด มีบักม่วงเขียวเสวย อมเปรี้ยวอมหวาน ขอบพระคุณเด้อค่ะ สวัสดีค่ะ